শহর দুর্গাপুরে একটু কনকনে ঠান্ডা প্রতি বছরই পড়ে আর কি, কিন্তু বিষয়টা হলো যে এবছর শহর দুর্গাপুরে সেভাবে জাঁকিয়ে শীত পড়েনি। শহরবাসী তো এই শীত উপভোগ করেনি, কিন্তু এই শীতের সময় যারা আসেন শহর দুর্গাপুরে ভিন রাজ্য থেকে, তারা কিন্তু দুর্গাপুরে যেভাবে তারা ব্যবসা করতে আসেন প্রতি বছর পরিযায়ী পাখির মতো, তারাও এসছেন এবং তারাও বলছেন এই দুদিনে ঠান্ডा प्रचंड रकम भावे जाकिए पड़े शहर दुर्गापुरे। नेपाल का जड़ी बूटी आइटम लेके इधर में बेचने के लिए हींग, शिलाजीत, केसर, यारशागुम्बा, कीड़ा जड़ी, ऐसा रुद्रा, पहाड़ी धनिया बेचने के लिए नेपाल से 3 महीना ठंडी मौसम में इधर में आ जाता है। हर महीने आप लोग आते हैं? हर साल के ठंडी 3 महीने के लिए ठंडी 3 महीने के लिए दुर्गापुर में आते हैं? दुर्गापुर में ऐसा 2-3 जगह में। এবারে তারা প্রায় 16 জন এসছেন এবং সন্ধ্যাবেলায় ঠিক শহর দুর্গাপুরে যখন সবাই ঘুমে আচ্ছন্ন বড় বড় আবাসন যেখানে কেউ কারো খবর নেয় না, তখন সেই আবাসনের পাশে একটি ফাঁকা মাঠের জায়গাতে তারা আগুন পোহাচ্ছেন এবং সেখানে তারা রান্না করছেন এবং খুশি মনে আছেন এবং তারা নিজেদের মোবাইলে তারা নিজেদের লোকসঙ্গীত, তাদের যে লোকসঙ্গীত সেই গান শুনে তারা নিজেদের মনোরঞ্জন করছে। मोबाइल में गीत गाता है और नेपाली भाषा से गीत गाता है। हाँ, ऐसे मनोरंजन हंसी ठट्टा करता है। दुर्गापुर शहर आप लोग को कैसा लगा? बहुत अच्छा लगा है, बढ़िया सा है। बहुत हम इधर 2-3 साल हो गया इधर आने के लिए, बहुत अच्छा लगा है दुर्गापुर। ठीक है, सब लोग सपोर्ट करता सब है? सपोर्ट करता है। ऐसे हमको बढ़ने के लिए इधर में कोई पानी का जुगाड़ करता है, कोई मोबाइल चार्जर लगाने के लिए हमको जुगाड़ कर देता है, ऐसा लकड़ी शकड़ी जलाने के लिए जुगाड़ ऐसा होता है। बहुत अच्छा चीज़ है इधर में, अच्छा समय। দুর্গাপুর শহরে এবং তারা বারবারই চান এইখানেই আসতে এবং বারবারই ফিরেও আসেন এখানে, কারণ এখানে তারা যে বন্ধুত্বপূর্ণ ভালোবাসা পান বা মানুষের যে সহযোগিতা পান সেটা তারা নিজেদের মুখেই সেটা স্বীকার করলেন। আমার শহর দুর্গাপুর থেকে সঞ্জীব সুই, কলকাতা টিভি।